자, 시청자 여러분. 아이고, 우리 그냥 설정면님이 얼떨결에 아침에 같이 따라와가지고 그냥 나무도 끌고 오고 지금 장작까지 지금 패주고 있는데, 아, 진짜 완전히 일꾼입니다, 일꾼. 아, 그냥 도끼 두 개를, 나갑니다, 이거. 확 나갑니다. 한 방에. 도끼를 한 방에 나가요. 두 개를 이용해가지고 지금, 자, 조금 멀리서, 자, 어이구, 나간다. 한 방에 나가네. 진짜. 그쪽에 되나? 한 번 더 따길까? 야, 근데 몸무게가 있으니까 뭐 그냥 한 방에 그냥 날리네. 오호, 이 양반이 좀 할 줄 아네. 잘 패. 아, 형님, 저 몸무게가 있는데. 님 조심해요. 누님, 그 삼각대는 절대 들고 다니면 찍지 말고 저 손잡이 들고 찍으세요. 위험해. 지금 지금 내려. 이제 되는 거예요? 집에 가서 손, 안 돼, 안 돼. 안 돼, 또 늘어졌네. 집에 짊어지고 와서 한 시간 어르신, 동안 공들였는데. 여기 가서 고쳐 가지고 올게요. 지금 뺏겨져서 안 된다니까, 이거 뺏겨졌다, 이거. 이거 찍고 말고. 그래도 형님 한 겨울 이걸로 사용하셔서 그러니까 이거 불빛이 없으면, 잘 경보가 근데 엔진톱을 하나 갖고 올까봐. 그 무슨 소리가 하면 엔진톱을 갖다 놓으면 기름만 찍고 오면 되잖아, 내가. 아 그러네요. 그지? 이거 왜 이렇게 벗겨져요? 자, 어르신이 술을 조금 여기서 드셔가지고 잡아주는 역할을 해야 되는데. 조금 더 쉬셔야 된다. 어르신 그쪽 누우세요. 이거 막 때리고 이러자니까. 네? 누워 계세요. 못 써. 이게 체인 들고 쳤잖아, 이게 봐. 조금 누워 계세요. 이게. 안쪽. 이 못 쓴다는 얘기야, 이게. 집에 가서 수리해보고, 안 되면, 다음에는 아무것도 가지고 엔진톱을 갖다 놓으면 기름을 가져오면 되잖아. 기름, 힘도 좋고. 저쪽에 나무 뚜껑이 저거 자르려면 엔진톱을 해. 잠깐만, 이 커피 안 드시면 누구야? 큰거 주고 있잖아. 형님. 아니, 엔진톱 다 지금 하면 겨울 놔주고. 커피 안 드시면 누구야, 빨리. 커피. 자, 커피 타. 우리 힘들게 금희 누님이 커피 타준다. 먹어야지. 아유 감사합니다. 그럼, 커피 타임. 자, 커피 타임. 커피 안 드셔도 되겠어요? 우리 어르신은 오미자차 타드릴까? 오미자차 타서 내가. 오미자차 사왔어, 오미자. 어르신! 다음에 올라올 때는요, 얘 저걸로 안 돼요. 엔진톱을 가지고, 엔진톱. 엔진톱을 가져와서 내가 기름만 지고 오면 되잖아요. 그럼. 안 되지, 꼬라지 않는데 힘도 약하고. 망가졌어. 이 커피 한 잔이 또 남았네. 잘 이루어졌네. 그래. 아이고, 이제 샘터에 물 몰아오고 싶다. 누니, 저기, 물통 저기 안방이니까 그거면 갈아드리면 되겠다. 깍새 동생하고 그 샘터 가가지고. 그래갖고 물통을요, 딱 한 통만 우리가 일부러 비워놨어요. 들어가시라고. 올 쓴 거는 다 또 허자고 가서. 채워놓고 가자고. 일단 만두를 싸놔야 돼. 만두? 그 나무가 막 쓰는 것 같아. 댕댕댕 하잖아. 이러면 다음에 어르신. 이게 난임 형님이 하신 거예요? 좀 이따가. 아니, 어르신. 제가 일단 이거 찍고. 어른이 뜯으려고 배다 놓았다. 아 어르신이요? 이걸로 딱딱 잘라가지고. 예. 이리 넘기고 저리 넘기고 하면 이게 발이 돼. 아. 뭐 고추도 넓고 뭐 예를 들어서 뭐 만든 아들 것도 있고. 아 이거 어르신이. 이거 100년가 비 안 맞으면 이게 뭐라고요? 나가네요. 발 고추 같은 거 넣는 발. 아 우리 설중면이. 아이고. 뭐 한 칼 하자, 한 오셔서 칼. 이렇게 한 칼 하자. 예. 한도끼 하시네요. 한도끼. 금도끼가 아니 도끼요. 은도끼가 아니. 가자 하나 둘 나서. 내 도끼는 쇠도끼요. 한장 그만 이거 뜻이지. 이렇게 해본 사람이네. 쇠도끼요. 아니 다 빠개버려. 보고만 다 빨리. 이래 해놓으면 다장 마르면 다음에 또. 좀 이따 그. 야, 또 형님이 또 칭찬을 하니까 또 우리 또 설정님이 또 중간에 멈출 수도 없고 참. 남았어요. 미치겠네. 형님 이게 시골 생활 좀 해보셨어요? 지금 시골 사는데. 강원도 감자바우 출신. 감자바우? 오리지널 아주 그냥. 오리지널. 네. 강원 어디세요 형님?
하장. 하장이라고 있어요. 하장. 하장. 넘어가는. 그래서 저기 책보 사진 가지고 학교 다녔다니까. 책보. 형님이요? 이거 아우님 한번 형님 몇 년생인데 책보? 나보다 3살 어디 어리니까. 책보는 그래도. 그래요? 나갔어. 책보 오케이. 옛날에 뭐 가방이 74년 살았네요. 50초인데 책을 쓸 때부터 73년, 나갔나? 73년. 걸쳐놓고 때려야 돼요. 걸쳐놓고 때려야 돼요. 그게 이제 피났었구나. 근데 시골에서는 이제 가방을 또 못 사고 이런 경우도 많아서 일부러 또 보따리를 이렇게 해가지고 다니기도 하고. 아니요, 그럼 허리 여기까지만 자르자. 제가 국민학교 때 중학생들은 그게 보자기를 싸들고 다 되게 돼. 그치, 보자. 그때는 다 가만둬라 그러셨나요? 우리는 걸어서 예, 아이고 땀 흘리신 거 봐. 시골길 요런 데로 토끼길, 1시간 걸어야 되잖아. 다리꼴이라는데. 다리꼴, 달밭꽃이랑 똑같네요. 달밭꽃이랑. 하지 가라 해. 하장 국민학교 하삼이 분교. 하삼이 맞아. 그거 있어. 하삼이 분교 나와. 하삼이 분교. 하삼이 분교 나와. 근데 이 설주님이 키가 되게 크시거든요. 이거 한삼 썩은 물 먹고서 컸다니까요. 지난 아까 처음 올라왔을 때 형님이 저를 계속 한 5초를 쳐다보시길래 저는 좀 쫄아가지고 조금 무섭지. 등치 우리 같은 사람들은 저런 사람들 보면 괜히 무서워. 뭐 우리가 괜히 하는 말이 아니에요. 형님하고 저는 그 다르게. 이런 사람들이 원래 손해. 어마어마해. 그럼. 우린 이렇게 덩치가 이렇게 막 무섭잖아요. 이거 5초 쳐다보면 그냥 바로 그냥 눈을 깔거든요. 그 동생이 착해서 무서워할 필요가 저는 없어. 마음은 엄청 열입니다. 뭐 유튜브 얼굴 다려도 상관없어요. 됐다 오늘. 할아버지, 내 장작 마음에 들어요? 참. 한 야, 주문이 그래도 저 우리 후배 유튜버 무서워서 뭘 하지 못해. 우리 형님 뒤태 좋았다. 뒤태. 여기 또 다른 거는 한마디로 이거 돌 깨는 건 잘 깨요. 사람 못 알아보네. 자, 문제 나갔어요. 형님 체면이지요. 역시. 한번 나갔자. 이건 진짜 장작들이. 자, 뒤태 경연대입니다. 우리 마른 장작들은 상상을 할 수 없는 일이야. 우리 마른 장작들은 상상을 할 수 없는 일이야. 이거는 도끼는 팔 힘을 이용하는 게 아니고 반동. 반동이다. 반동. 도끼질 못하겠더라고. 나도 못하겠더라고. 그래갖고 그냥 들었다가 그대로 반동해. 반동에 찍어놓고 이거 두드려. 역시. 그래. 힘 안 들어요. 이거 빼가지고 하려고 그러면 힘이 얼마나 한두 번 해볼 솜씨가 아니라 이게. 두 손으로 하세요. 야, 근데 옛날에 다쳤다는데도 저 정도네. 옛날 다쳤다는데. 이 파리가 또 왜 내 입속으로 들어가고 난리야. 파리고기 맛있는데. 역시 바우 형님. 자, 우리 내 별명이 동계. 바운지 어떻게 알았어? 형님 키가 진짜 바우? 되게 크세요. 별명이? 83인가 그렇대. 어서. 야, 역시 장작들이 까불고 있어 이제. 바로 아웃이네. 자, 꼴빛집에 새로운 마당새가 나타났습니다. 새로. 그렇지. 멘트 좋아. 멘트 좋아. 어디 출신 마당새입니까? 그렇지. 하장. 네네. 피양에서 하시오. 비하게요. 네, 피양에서 하시오. 가래꼴인 걸 알고 있는데. 저 태백 꼴짜기 중에 가리꼴. 상삼이 하삼이한테 보면 그 가래꼴이라고 있어요. 가래꼴. 자, 갈게요. 자. 가래꼴 하나요. 야, 뭐든지 한 방이네. 우리 김장군님 부럽다. 딱 그래고 보세요. 그 위치 딱 조정해고 그대로 그냥. 근데 누님 저기 누님. 누님 다치면 안 돼요. 난 진짜 자, 다슬기 붙이기 붙으시대. 네. 하나, 둘. 다치면 안 돼요. 됐어. 됐어. 그만. 거기까지만. 그 정도면 남자 됐습니다. 모델만 해요. 됐습니다. 됐습니다. 거기까지. 뒤에 날 조심하세요. 그래도 짜게 지는 것까지. 쟤 조심해요. 다치면 안 돼. 일단 마당새가 다 나타났네. 내가 잡아줄게. 잡아주면 안 되지. 혼자게 놔둬야지. 저기 형이 자, 무조건 갈게요. 하나. 저기 형이 무조건 혼자게 놔두래. 다친다니까. 굴핏집 대장간입니다. 네가 이기나 내가 내가 이기나 해보자. 네가 뒤지나 내가 뒤지나. 자, 누가 뒤져? 너무 세게 그대로. 성공. 여장수 맞네. 여장수. 내 채널에 누님이 여장수로 소문났잖아. 와 되네. 됐어요. 되네. 성공했어요.
자, 박수. 다음에는 엔진 또. 네, 박수.